ครับ ในภาษาล้านนานั้นน่ะ หลังจากตี้เฮาได้เฮียนอักขระนะครับ ก็คืออักษรนะครับ เฮียนไม้นะครับ ก็คือสระนะครับ เอาสองอย่างนี้มาผสมกำกั๋นเข้านะครับ หื้อมันเป๋นแบบ ต๋ามแบบฉบับของล้านนานะครับ ก็จะได้กำออกมานะครับ เป๋นกำ เป๋นกำ เป๋นกำนะฮะ อันขั้นแรกเลยนะครับ ก็หื้อหัดอ่านหื้อก่อนนะครับ ก่อนตี้จะไปเขียนนะครับ ก๋านอ่านนะมันจะง่ายกว่าก๋านเขียนนะครับ เมื่อเขียนแล้วมัน โอ้ มันยากอะ มันต้องบ่หันอะหยังมาซะเลยนะครับ มันสะกดเขียน มันเขียนผิดเขียนถูกนะครับ เพราะฉะนั้นอ่านหื้อนักๆ ครับ เฮามาอ่านเลยนะครับ วันนี้เฮามาหัดอ่านไอ้ภาษาล้านนานะครับ ตี้เขียนในแบบ รูปแบบของกลอนแปดตลาดของสุนทรภู่ในภาคกลางปู๊นนะครับ มันก็เอามาเขียนหื้อมันม่วนๆ บ่ดาย หื้อมันหัดอ่านกั๋นนะครับ เฮามาดูเลยนะครับ กำนี้นะครับ หันก่อ ตั๋วอะนะครับ มีนี่นะ ไม้ ปกติแล้วมี นี่นะ มันมีไม้ซัดอยู่ตางบนเนี่ย หันก่อ มันก็แตนตั๋วกอไก่นะ ตั๋วกะนะครับ ตั๋วนี้อ่านว่าออกนะครับ ออกนะครับ ออก ก๋ำนะ เสียงจัตวานะครับ ก๋ำลังก๋ายนะครับ เสียงจัตวานะครับ กู้วันนะครับ ว่าผมจะเน้นหื้อมันออกเสียงแบบสำเนียงไตยวนเจียงใหม่นะครับ จั้งนะครับ ตั๋วนี้มันเป๋นตั๋วตี้มันเขียนได้หลายอย่างนะครับ อาจจะเป๋นจ้างก็ได้ จั้งก็ได้ฮะ เพราะว่ามันสำเนียงแต่ละตี้มันก็บ่เหมือนกั๋นนะครับ ไอ้จาวล้านนาเฮาเนี่ยนะครับ จั้ง บางทีก็จั้งหยัง จั้งหยัง บ่ใจ้จ้างหยัง ก็มีนะครับ มันก็ว่ากั๋นไปนะครับ จั้งมันแต๊นะครับ ตั๋วตะนะครับ เสียงตรีนะครับ ตี้นอนแน่นะครับ มีภูมินะครับ หันก่อ อันนี้ภูมิตั๋วพะเนี่ย มันออกเสียงพอตี้แท้จริงของล้านนานะครับ ตั๋วพะตั๋วนี้นะครับ มีภูมินะครับ คุ้มนะครับ ตั๋วคะนะครับ ออกเสียงตั๋วคอตี้แท้จริงของตั๋วคะนะครับ เนี่ย ตั๋วคะเนี่ยเป๋นตั๋วตี้สร้างขึ้นมาใหม่พร้อมๆ กับไอ้รุ่นไอ้ตั๋วอักษรอื่นๆ นะครับ ฮะ คุ้มนะครับ ออกเสียงคออย่างเดียวนะครับ คุ้มนะครับ กั๋นสูงนะครับ กั๋นสูงนะครับ หันก่อ บ่าโควิดนะครับ ตั๋วคะนะครับ โควิด อ่านตรงตั๋วเลยนะครับ โควิดนี่มันเป๋นภาษาฝรั่งนะครับ บ่าไก่นะครับ ตั๋วนี้บ่ต้องไปอ่านตั๋วละลอลิงเนี่ย บ่ต้องไปอ่านเปิ้นนะครับ เปิ้นเอาไปเขียนก้ำไว้เฉยๆ นะครับ ใก้ก๋ายนะครับ บ่าใก้ก๋าย สบายลุงนะครับ นั่งคุยนะครับ คุยนะครับ ตั๋วคะนะครับ คุยฟุ้งนะครับ ฟุ้งนะครับ ตั๋วฟะนะครับ ฟุ้ง เริงร่านะครับ ตั๋วนี้มันเป๋นกำไทยนะครับ เริงร่านะครับ ก็หื้อออกเป๋นเสียงรอนะครับ ถ้ามันเป๋นภาษาตั๋วละเนี่ย ถ้าเขียนเป๋นอย่างอี้เนี่ย ถ้าเป๋นภาษาล้านนา เป๋นภาษาล้านนาแล้วนะฮะ จะต้องออกเสียงฮอนะครับ ถึงแม้จะใจ๊ร่วมกั๋นในภาษาไทยก็โอเคนะ ถ้ามันเป๋นในบริบทของภาษาล้านนาแล้วก็ออกเสียงฮอนะครับ หื้อหน้าบานนะครับ หื้อหน้าบาน ฉีดนะครับ ฉีดนะครับ ตั๋วฉอนะครับ ตั๋วฉะนะครับ ฉีดวัคซีนสองเข็มนะครับ ตั๋วนั้นตั๋วเข็มนั่นน่ะ เปิ้นอย่าไปใส่ไม้ซัดนะครับ อันบางคนเนี่ยไปใส่ไอ้เข็มอย่างเงี้ย ไปใส่ไม้ซัด มันเอาเฮียนแบบคนไทยน่ะ ใส่ไม้ซัดไป มันเสียงมันจะเปลี่ยนไปนะครับ เป๋นเข็ม มันจะเข็ม มันไม่ใช่เข็มนะครับ เข็มมันเสียงจัตวานะครับ สำเนียงเจียงใหม่นะครับ ไตยวนนะครับ ส่องเข็มนะครับ หื้อเต็มแขนนะครับ มันจ่าแล่นนะครับ ตั๋วนี้มันเป๋น จะจ่าก็ได้ จะจะก็ได้ จะจะก็ได้นะครับ มันจ่าแล่น มันแล้วแต่สำเนียงแต่ละตี้เปิ้นจะอู้นะครับ มาหากานะครับ ตั๋วนี้ตั๋วกะนะครับ ไม้ก๋าก็อ่านว่ากานะครับ ตั๋วกะนะครับ บ่ใจ้คานะครับ โปรดเข้าใจ๋ไว้ตวยนะครับ กาว่านะครับ กาว่า ก๋านนะครับ ตั๋วนี้ตั๋วกะนะครับ เสียงตีนะครับ ก๋านนะครับ คนหัวดื้อนะครับ บ่นะครับ บ่เอานะครับ บ่นี่เป๋นกำพิเศษนะครับ ความจริงแล้วมันจะต้องมีอะกั๋นจ้อนอยู่ตังลุ่มนิ่มตวงนะครับ มีไม้เยาะนะครับ ถ้าเขียนเต็มยศนะครับ พอดีมาเขียนแบบนั้นน่ะ มันจะไปตรงกับบ่อน้ำบ่อหินอย่างพวกน่ะ คนตี้เปิ้นคิดค้นอักษรก๋านเขียนภาษาล้านนาครั้งแรกมา เปิ้นก็เลยเอาตั๋วนี้เป๋นพยัญชนะ เป๋นอักษรพิเศษเนี่ยครับ เป๋นโดยก๋านลบอะกั๋นจ้อนออกไปนะครับ บางทีจะใส่ไม้เยาะก็พ่อง บ่ใส่ก็ได้ ก็แล้วแต่นะครับ อ่านว่าบ่อนะครับ บ่อไม้นะครับ บ่อไม้นะครับ มันบ่ใจ้ ถ้าเฮามาใส่อะกั๋นจ้อนแล้วก็ใส่ไม้เยาะ มันเป๋นบ่อน้ำบ่อหินเนี่ย ยังมันจะยุ่งยากนะ เอาเขียนแค่นี้นะครับ บ่อ ตั๋วนี้มันตั๋วอูนะครับ ตั๋วอูนะครับ อูบวกไม้ก๋า อ่านว่าเอานะครับ เอานะ อูอา เอานะครับ บ่เอา เหนียงนะครับ ตั๋วนะนะครับ เหนียงนะครับ สุ่มเสี่ยงอานนะครับ สุ่มเสี่ยงอาน แถมเมินนาน อย่านะครับ เนี่ย ตั๋วนี้มันตั๋ว อย นะครับ ตั๋วยะนะครับ อ่านว่าอย่า เหมือนยอยักษ์ไทยนะครับ อยู่อย่าอย่างอยากนะครับ คุดนะครับ คุดคู้นะครับ คุดคู้นะครับ เป๋นเสียงคอนะครับ เสียงคอ คุดคู้ ต้อง เสียงโทพิเศษนะครับ ต้องสู้ สู้ เสียงโทพิเศษนะครับ ต้องสู้ไปนะครับ ตั๋วปะนะครับ บ่ใจ้ไพนะครับ ตั๋วปะนะครับ เสียงสามัญต้องอ่านว่าไปนะครับ หันก่อ ไปนะครับ เฮามาอ่านลวดๆ ดูนะครับ ออกก๋ำลังก๋ายกู้วัน จั้งหวั่นแต๊ จั้งหมั่นแต๊ โต้ษทีฮะ ตี้นอนแน่ มีภูมิคุ้มกั๋นสูง บ่าโควิด บ่าใก้ก๋าย สบายลุง นั่งคุยฟุ้ง เริงร่า หื้อหน้าบาน ฉีดวัคซีนสองเข็ม หื้อเต็มแขน มันจะแล่นมาหา กาว่าก๊าน คนหัวดื้อ บ่เอาเหนียง สุ่มเสี่ยงอ่าน แถมเมินนาน อย่าคุดคู้ ต้องสู้ไปนะครับ ท่านก็ลองเอาไปฝึกอ่านกั๋นนะครับ ภาษาล้านนานะครับ ต้องฝึกอ่านเป๋นขั้นแรกนะครับ หลังจากท่านได้เฮียนสระ เฮียนหัวอักขระนะครับ เฮียนเรียบร้อยผสมผสานแล้ว มาหัดอ่านนะครับ มาหัดอ่านนะครับ ก่อนที่จะไปเขียนนะครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ